맥도가 일출입니다. 네, 이제 바람이 좀 살랑살랑 부네요. 예, 배입니다. 예, 오늘은 잉어들이 안 뛰네요. 예, 잉어들이 많이 뛰는데, 예, 오늘은 조용합니다. 근데 조용한데 또 어디 한 군데 가볼 곳이 있습니다. 예, 바람이 안 불어서 조용합니다. 오늘 잔잔하게 좋습니다. 제가 올 때마다 여기 들려놓고 있습니다. 강가의 아침. 여기 올라가면 진순이가 있습니다. 진순을 보러 가겠습니다. 꽃들이 예쁘지요. 제가 봅니다. 신순이가. 신순아, 할아버지 왔다. 그래. 어이구, 욕 봤다니 여기 놓는다. 그래. 어이구, 그래, 알았어. 아이고, 저놈들 봐라. 알았어. 가만있어. 이렇게. 가만있어. 할아버지가, 아이고, 가만있어 봐. 거기 있어. 알았어. 아이고, 이거 나오지 마. 알았어. 있어. 가만있어. 있잖아. 있어. 천천히 먹어. 천천히. 안 떠서 먹어. 알았어. 천천히 먹어. 하지마. 그래. 야, 엄마. 아가야가 물 뭐해요? 가만있어, 앉아. 기다려. 왜 아가야 물고 그래? 어디 같은 너? 그래. 알았어. 자, 조금만 이렇게 들어가. 앉아. 기다려. 알았어, 그래. 니도 먹을까? 못 먹잖아. 엄마 좀만 먹지. 먹고 뭐라면서 괜히 와가지고. 엄마 이때. 이거 몇 마리야, 이거. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 마리. 일곱 마리입니다. 앉아. 잠시만 앉아. 딱 앉아. 그래. 그쪽이지. 이거는 조금 더 커야 먹어. 알았지? 조금 더 커야 먹어. 오지마. 그래. 오지마. 너 한번 이제 물려. 다 먹었어. 이제 없어. 아이고, 여기서.
아이고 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 할아버지 다음에 또 가올게 알았지? 이거 아이고 현석은 요거멀꼬멀한 놈들이 안에 6마리 있고 야 가만히 있어 야, 하지마 근데 요 놈이 제일 활발한 것 같더니 진순아 다음에 할아버지 또 갖고 올게 알았지? 응? 다음에 보자. 아이고 앞에도 6마리 나왔다면 오면 7마리 나왔네. 아이고 연습다 저거 뭐 먹는다고 저 그래 그래 다음 올 때 너는 아직 못 먹어.